이미 잠들었나? 카메라 떡 쳐다보더니 바로 누워붙네. 우리 신바, 아이고 살쪄가지고 미미도 지금 살이 많이 쪘고 신바도 살이 많이 쪘습니다 지금. 우리 폴리시도 살이 많이 쪘고요. 밤비하고 폴리시는 새까매가지고 구분이 잘 안 갑니다. 지금 그래도 폴리시는 탄이 있어가지고 구분이 좀 가고 털을 좀 밀어놔가지고 짧아요. 마루 어쩐 일로 지 집에서 들어가서 잡니까? 마루 집에서 안 자는데 요즘에. 오늘 집에 들어가서 자네요. 다 에어컨 앞에 모여서 자고 있습니다. 날이 더우니까.